একেবারে অঙ্গাঙ্গিভাবে জড়িত। চন্দনাইশর মাটিও মানুষ। জনাব হযরতুল হাজ আল্লামা সুলাইমান ফারুকী মাদ্দাজিল্লুহুল আলী। মঞ্চে উপবিষ্ট অসংখ্য ওলামায়ে আহলে সুন্নত, বিশেষ গরি আমার বাবা মাওলানা হযরতুল আল্লামা জনাব মাওলানা ইমরান সাহেব, বেশি ন লাগে মানুষ। উগ্গা ভালা আলেম যদি হনো এলাকাত থাকে, মানুষরে সৎ পথে নিবার লাই বেশি মাইনষর দরকার নাই। উগ্গা হক্কানি রব্বানি আলেম যথেষ্ট। দুনিয়াত অনারার ফায়দা, অনারা লাভ গরন না ক্ষতি গরন? কবরত গরিবো ইনশাআল্লাহ। কবরত অনারা লাভ গরিবো। শুধু কবরত বড় হতা ন, কিয়ামতর ময়দানত লাভ গরিবো। যিবা দুনিয়াত লাভ গরিত ফারে, ইবা কবরত কি গরিত ফারে? হাশরর মাঠত। ইয়ান আঁরার বিশ্বাস। বড় দুর্ভাগ্যর ব্যাপার যে আঁরা যে জুলুস গরি, ইন অপ্রাসঙ্গিক। আঁর বিষয় অইলদে শাফাআতে কোবরা। এবং আঁর আজিজ মাওলানা ইমরান সাহেব কেনি গরি ইশারা গরি গেল, মজা হাবরি। সময় সাপেক্ষে কেউ কিন্তু ইয়ান অতীব জরুরি জিনিস, ইতার আগে তো হই ফেলে সময় ন ফাইত ফারি। যে আঁরার ওয়াজ অনরাত্তে ভালা ন লাগে। আঁরা বুড়ো গিয়ি, মজা হাজার নাই তো, গালত মজা আছে। অক্কল জিনিস ফাগিলে মিডি অয়। মানুষ ফাগিলে কি অয়? তিতি অয়। হতাবার্তা তিতি, আচার আচরণ তিতি, এক্কানও সুন্দর ন থাকে। তো এই হিসাবে মানুষ নুয়া অইয়ে দে বুঝির। আর ফরদে যিবা অইবো আঁত্তুন বুড়া বেশি আর। বুড়া অইলে কিন্তু আবার ইবা আঁর ছাত্র সমপর্যায়। এহন ডেইলি মনে গরিবেন দিবে, আঁর উস্তাদ মনে গরিবেন। হয়তো যারা দেইক্কোনি তারা চিন্তা লাগে। আসলে তারা আঁই ন ফরাই, আঁর মাইগ্যা তারারে ফরাই। যিবা আইবো, যিবা প্রধান আকর্ষণ, আঁর সঙ্গী অলে তানে ফরাই। নুরি সাহেবরেও আঁর সঙ্গী অলে ফরাই। ইবা নুরি সাহেবর আপন চাচা, যিবা আইয়্যে দে, ইবা নুরি সাহেবর আপন চাচা। বেশি সুন্দর ওয়াজ। বেশি সুন্দর ওয়াজ। এত সুন্দর ওয়াজ দে, হয়তো বেগ্গুনে বুঝিত ন ফারিত ফারে। আল্লাহ তান মুখদি কইল্লা বাইর গরে হইতো ন। বেশি দামি ওয়াজ। কোরআন হাদিসর মাধ্যমে। সাহেবে এলম মানুষ, এলম আছে তো। আল্লাহ এলম দিয়ে, এলম ইন হাজত লাগা। সুন্দর ওয়াজ। আজিয়া তো মানুষ কম অইবার হতা, কারণ আঁরা দুনোজনে বুড়া ফরি, ইবাও বুড়া, আঁইও বুড়া। তেল্লাই মানুষ কম, বুড়া মাইনষর হতা মজা নাই। আর যাইয়েরে লাভ নাই। এডে এক হতাল্লা হত কে কে গরম মেজি, সময় হারা। হ্যাঁ, নইত ফারে। বেশি মাইনষর দরকার নাই। বেশি মানুষ ইয়ান হকর দলিল নয়। বেশি মানুষ হকর দলিল নয়। বেশি মানুষ যদি হকর দলিল অইতো, তইলে লালদিঘির বলি খেলা তো হক অইতো। মানে এটা কয়েক লক্ষ মানুষ। আর বদরর ময়দানর মধ্যে আঁরা হজন আছিলাম দে? 313। তারা হজন আছে? 1000। 1000। তিন গুণ বেশি। তিন গুণ, তিন গুণ। কিন্তু জয় অইয়ে না? জয় হকর দলিল, হকর দলিল দিয়ে। যাক, যাক, এই যে আঁরা জুলুস গরি, আঁডি আঁডি, আঁডি আঁডি, রাস্তায় রাস্তায়, ফাড়ায় ফাড়ায় ঘুরি ঘুরি, হালিয়ো আঁরা এক্কান গরি, পরশু, পরশু উস্কাইন দরবারত্তুন আইস্যে। আঁই আছিলাম, শুরু অইতে শেষ পর্যন্ত। সাতগাছিয়া বকুল পাড়াত্তুন শুরু অইয়ে, বাদামতল, উত্তর মসজিদ যিয়ান আছে, ইয়ানর মাঠর মাঝে শেষ গরি। বেশি মানুষ অইয়ে, সুন্দর অইয়ে। অনারা ইন্দি গিয়ে, বাড়িত আরো বাড়িত বকুল পাড়াত্তুন ইবা আছে। সালাউদ্দিন, নয়ন ভিডিও। বউত বেশি খেদমত গরে। ওয়াইবিএ বেশি খেদমত গরে সুন্নিয়তর। কারণ সুন্নিয়তর খেদমত তো আঁরা গরি দিয়ন। ইতারা যিন গরের, ইন আঁরা কিন্তু বউত বেশি খেদমত। কারণ ইতারা মানুষর ঘরে ঘরে পৌঁছায়, পৌঁছায়। আঁরার কথাবার্তা এরা ঘরে ঘরে পৌঁছায়, পৌঁছায়। এই যে আঁরা দুঁরি দুঁরি, মাঠে মাঠে, রাস্তায় রাস্তায় দুঁরিয়েরে, সালাতু সালাম গরি গরি দুঁরিলাম। ইন কি শরীয়তত আছে না? ইন কি কোরআন হাদিস সম্মত না? ইন কি কোরআনর মাধ্যমে এবং হাদিসর মাধ্যমে এবং সাহাবায়ে কেরামর এই পরিচালনায় ইন কি আছে না? আছে না? কিতাব, কিতাব। অনারা ন উনন কোনোদিন। আছে না? আছে না? তে ইন কি? হনো নোয়াজ নয়, রোজা নয়, তসবি তাহলিল নয়, রাস্তায় রাস্তায় ঘুরিলাম। ইনত কি সওয়াব আছে না? সওয়াব আছে না? তইলে তো এবাদত। অনারা যদি সাক্ষী দিয়ন তো সওয়াব আছে বুলি, তইলে তো এবাদত। কারণ সওয়াব থাকিবো তো হডে? এবাদত। এবাদত। তো ইন এবাদত। এরকম এক্কান ছোট্ট এক্কান দৃষ্টান্ত দিলাম। আল্লাহর ঘরর মধ্যে, খানায়ে কাবার মধ্যে প্রতি সেকেন্ড সেকেন্ড 120খান রহমত নাজিল অয়। আল্লাহর ত্তুন 120খান রহমত নাজিল অয়, নাজিল অয়। তে ইন আবার ভাগ গইজ্জে, হার ভাগত হতক্কান? খানায়ে কাবার মধ্যে যারা নামাজ পড়ের, তারার ভাগর মধ্যে 40খান। তারার ভাগত হউয়ান? আর যারা খানায়ে কাবা চাইরোদি দুঁরের, তওয়াফ গরের, ইতারার ভাগর মধ্যে 60। এবার অনারার বুঝত আইবো কেন? নামাজ, নামাজত্তুন বড় এবাদত আর কিছু নাই। সমস্ত এবাদতর মূল, মূল। যত রকমর এবাদত আছে, প্রত্যেক এবাদতর কিছু অংশ নামাজর ভিতরে আছে, আছে। সময় আইলে আঁই হয়তো হই দিই। রোজা আছে, নামাজর ভিতরে রোজা নাই, কিছু হন জায়েজ আছে না? তইলে রোজা। কি হন, এক্কান হইল, এডে আরো বহু। বেগ্গিন, বেগ্গিন নামাজর ভিতরে সমস্ত এবাদতর কিছু অংশ আছে। এডে এক্কান এবাদত গরের দে, হডে? খানায়ে কাবা, যেডে এক রাকাতে 1 লক্ষ রাকাত নামাজর সওয়াব, সওয়াব। ইতারার ভাগত ফরিগিয়ে দে হউয়ান? 40খান। আর দুঁরের দে ইতারার ভাগত ফরিগিয়ে দে। তে এবার অনারা মাফা জোফা গরন না অনারা। এবার খাতা কলম লইয়েরে চন, কি ব্যাপার? উতারা দুঁরের, আর ইতারা নামাজ ফরের। নামাজ ফরিন্নে ফাদ্দে 40খান, দুঁরের দে ইতারা ফাদ্দে হউয়ান? 60খান। তইলে দাম হন্নানর বেশি? দুঁরের দে ইতারার দাম। ইয়ান এবাদত কিনা? দুঁরন ইয়ানো এবাদত। এবাদত। তো ইয়ান যদি এবাদত অয় দে, আঁরা তো আর কিয়ল্লাই গরির দে ন? আঁরা গরির দে لولاك لما خلقت الأفلاك। যিবারে আল্লায় ন বানাইলে আসমান, জমিন, লৌহ, কলম, জাহান, বেহেস্ত, দোজখ কিছু ন বানাইতো। ইবার শানত গরির দে আঁরা। অর্থাৎ ইন অইলদে শানে মুস্তফা। শানে মুস্তফার মধ্যে দুঁরিলেও কি? এবাদত। তে এডিল্লা জুলুস দেইন ন ফারে দে দুনিয়ার মাঝে আছে না? হারা, হারা? শয়তান তারা, শয়তান তারারে। কারণ শয়তান অলে, শয়তান যেদিন নবী দুনিয়াত তশরিফ আইন্যে, এই দিন এক দেশর ফাকি আরেক দেশত, এক সাগরর মাছ আরেক সাগরত, এক জঙ্গলর বাঘ ভাল্লুক আরেক জঙ্গলত। আলিঙ্গন গরেদ্দে। বাঘে বাঘে, ভাল্লুকে ভাল্লুকে, বাঁদরে বাঁদরে, মাছে মাছে। কি রে? ও ভাই, আজিয়া আল্লাহর রহমতর দরজা খুইল্যে। অন্ধকার দুনিয়ার মধ্যে আজিয়া আল্লাহর রহমতর ছড়ক আইয়েরে ফইজ্জে। শেষ নবী আজিয়া দুনিয়াত তশরিফ। এ হতার লাই অনরা কিতাব খুলিলে যারা বুঝে কিতাব, ইতারা দেখিবো। এই মাওয়াহিবে লাদুনিয়া শরীফ আল্লামা ইমাম কস্তলানি লেইখ্যে। বিশাল বিশাল কিতাব। এডে দেখিবেন কি অবস্থা। বাঁশ গাছ খুশি অইয়্যে, মেডি খুশি অইয়্যে, দুনিয়া খুশি অইয়্যে, নবী আইস্যে। কিন্তু ফেরেশতা অল তো খুশি অইয়্যে, বেশি খুশি অইয়্যে। কিন্তু এক ব্যক্তিরে দেহা ন যায়। খুশির ময়দানর মাঝে উগ্গুয়ারে দেহা ন যায়। হন্নুয়া? ওই শয়তান মিয়ে, ইবারে দেহা ন যায়। এহন বেগ্গুনে হদ্দে, ফেরেশতা অলে হদ্দে, ইতে হডে রে? তারে তোয়াইছে। বউত তোয়াই, পৃথিবীর এই প্রান্ত হইতে এই প্রান্ত বেগ্গুন তোয়াই, হনো মিক্কা ন ফায়। অবশেষে দেখিল দে, জবলে আবু কুবাইস, খানায়ে কাবা লয় বাজাইয়েরে দইল্লা দে যিবা ফাআর আছে, ফাআর ইবার মাঝে ইতারা ঘর বাঁধি ফেলাইয়্যে। কারণ বাদশার আর হনো মিক্কা জাগা ন ফায় দে, ওই ফাআর ইবার বাইন্দে, কিল্লাই বাইন্দে দে হইত ফারন না? এডে হয়েক্কান চিহ্ন আছে। চিহ্ন ইন ধ্বংস গরিবার লাই এই সৌদি সরকারে কি গইজ্জে দে? এডে ঘর বাঁধি ফেলাইয়্যে। 1 নম্বর এক্কান হেলদি, হযরত বেলাল রাদিয়াল্লাহু তাআলা আনহুর এক্কান মসজিদ আছে। এই ফাআর। তাঁই এডে ফাআরর মাঝে উডিলে, এডে উঠলাম তো বউত হষ্ট অয়। কিন্তু খানায়ে কাবার ভিতরে, হেরমর ভিতরে, হেরমত ফরন দে, অডে ফরন একই হতা। হযরত ইব্রাহিম আলাইহিস সালাম খানায়ে কাবা যেদিন তৈয়ার গইজ্জে, ইন আঁই অপ্রাসঙ্গিক হতা হই। আর বিষয়র ভিতরে ইন নাই। ইন হম ফরেদ্দে, কারণে অনরা ফরে দিবেন। এই ইব্রাহিম আলাইহিস সালাম খানায়ে কাবা যেত্তে তৈয়ার গইজ্জে, হদ্দে, খোদা, তোর ঘর তুই তৈয়ার গইত্তে হইয়স, বুঝিল, এডে তো কেউ নাই। পশু পাখি ন আছে। যেত্তে জমজম সৃষ্টি অইয়্যে, তই কিছু কিছু পশু পাখি দেহা যায়। কারণ এডে মরুভূমির মধ্যে যিয়ান দি পাখি উড়েদ্দে দেখিবেন, মনে গরিবেন যিয়ান দি কি আছে, ফানি আছে। তো এডে পশু পাখি ন আছে। হযরত মা হাজারা রাদিয়াল্লাহু তাআলা আনহার বাইচ্চা হযরত ইসমাইল আলাইহিস সালাতু ওয়াস সালামর কদমর বরকতে কি অইয়্যে? জমজম সৃষ্টি অইয়্যে। এই খানায়ে কাবা ইব্রাহিম আলাইহিস সালামে তৈয়ার গরি আল্লাহরে হইল দে, খোদা, তুই অর্ডার দিয়ো, আঁই ঘর বান্ধি। এডে তো কেউ নাই, হনো প্রাণী নাই, মসজিদত নামাজ হনে ফরিবো? হদ্দে তুঁই আজান দিয়ো। এই ফাআর ইবাত। হন ফাআরত? জবলে আবু কুবাইসত উডিয়েরে তুঁই উগ্গুয়া আজান। হদ্দে খোদা, আঁর আজান হনে হুনিবো? এই ফাআরর মাঝে যদি 7 দিন 7 রাইত আজান দি, কেউ তো হুইনতো ন। হদ্দে তোঁয়ার হাম অইলদে আজান দিয়ন। হুননর দায়িত্ব অইলদে আঁই খোদার। তুঁই আজান দঅ। ইব্রাহিম আলাইহিস সালামে উগ্গুয়া আজান দিয়েরে এই ফাআরত উগ্গুয়া কি দিয়ে? আজান।